녀석 지금 뭐하는 거죠? 야, 방귀를 껴버리는데 표정이 완전 웃깁니다. 냄새가 꽤나 지독했나봐요. 뭐야? 댕댕이 녀석이 저런 자세로 먹을 걸 훔쳐먹네요. 이내 들키자 깜짝 놀라버리는 이 녀석. 이거 누가 그랬냐니까 바로 이실 직공하는 녀석. 아, 근데 보복을 당해버립니다. 먹을 걸 던져주는데 받아 먹을 수 있을까요? 자, 놓쳐버리자 놀란 표정을 지어버리네요. 오, 힘차게 달려가는 녀석. 말도 이렇게 넘어질 수도 있는 거군요. 우와, 주인 대신 음식을 팔아주는 댕댕이. 돈을 받기 위해 기다리는데 뭐야? 문을 그냥 닫아버립니다. 짤짤짤. 육개삼개 독해.